난 콜록이야. 의뢰인의 꿈속으로 들어왔어. 이번 의뢰는 네가 거울 속 자신을 통제 못하는 꿈. 정말 기괴하고 무서운 내용이군. 으악, 깜짝이야. 저게 뭐야? 믿을 수 없어. 저 거울 속 네 모습이 점점 널 노려보는데? 젠장, 의뢰인이 위험해. 거울 속 네가 널 끌어당겨. 네, 정체성이 무너지는 느낌이야. 숨을 쉴 수가 없어. 놈이 널 쫓고 있어. 거울 밖으로 뛰쳐나왔어. 도망쳐, 의뢰인. 저건 네가 아니야. 이 괴물은 사실 네가 외면한 또 다른 자야. 도망치지 마. 맞서 싸워야 해. 진짜 널 찾아야 해. 하지만 아직 끝난 게 아니야. 다음 꿈 수사대가 궁금하다면 구독, 좋아요, 댓글로 의뢰해줘.